나오게 됐는데 강변 가요제에서 입상까지 했지만 현실에 부딪혀 팍팍한 도시 생활을 견뎌야 했다는데 유랑 생활과 함께 다시 시작된 음악 인생은 지리산과 함께 더 풍요로워졌습니다. 너는 키가 큰데 왜 소나무 꿈에 울지 않는데 소나무 왜 소나무니 같은 시간 태주군 역시 자기만의 음악 세계에 푹 빠져 있었는데요. 여기 계곡에서 올 여름에 재밌게 놀았던 그런 기억들이 떠올라가지고 자연 소리를 잘 듣고 귀 기울이다 보면은 그런 자연이 무궁한 멜로디와 영감을 주는 것 같아요. 오카리나가 좋아 초등학교만 졸업한 채 망설임 없이 음악의 길을 선택했다는 태주군. 지리산은 그의 음악적 스승이자 친구였다고. 같은 나이에 어울릴 수 있는 그런 친구? 그런 친구들이 없는 게 아쉬운 적도 있었는데 제가 좋아하는 일을 스스로 정해서 하는 거니까 지금은 이렇게 음악을 하고 이런 길을 걸어왔다는 거에 굉장히 만족하고 앞으로도 이런 길을 계속 걸을 예정이에요. 이미 발표한 오카리나 연주 앨범뿐만 아니라 다양한 음악적 시도로 이젠 어엿한 음악가로 인정을 받고 있다는데 요새는 그 하루에 한 곡씩 이렇게 작곡 같은 걸 해가지고 편곡 같은 걸 해서 녹음을 하는 그런 작업을 하고 있습니다. 키보드면 키보드, 기타면 기타, 모든 악기를 독학으로 마스터한 태주군은 욕심쟁이. 그날 저녁 준비를 위해 텃밭으로 향하는 자연인 부부. 산초잎은 뭐 하시려고요? 부침개 먹으려고요. 좀 억세도 맛은 또 가을 맛이 있을 거야. 원래 봄에 연하면은 또 연한 맛을 먹는데. 그런데 습격했구나. 이거 봐. 이 발자국으로 봐서 이 고라니가 분명하구만. 김장 농사를 망쳐버린 심장 그 누가 알리요? 자연에서 살아가려면 감당해야 하는 몫이라고. 우리가 배추 농사, 무 농사는 잘 못 져도 자식 농사는 잘 진 걸로 합시다. 그렇게 위안 삼아야지 어떡하겠습니까? 그걸로 좋은 대학 나왔다고 행복한 게 아니잖아요. 그러니까 행복한 거하고는 좀 다른 것 같아요. 그런 게 자연 속에서 부모가 행복하게 살면은 애들도 그거를 보고 지도 행복할 것이다라고 생각이 들었고. 지나간 것을 연연해 하지 않는 건 역시 자연인의 삶의 방식. 부족하면 부족한 대로 가진 것에서 만족을 찾는다. 고라니가 먹다 남긴 텃밭 채소와 가을 산초 잎만으로도 근사한 저녁을 준비할 수 있다는데 비비고 퍼무리고 특별한 요리법은 없어도 자연이 키운 신선한 재료들이 밥상을 빛내줍니다. 과연 그 맛이 궁금해지는데 보기만 해도 건강해지는 기분, 이게 바로 자연인표 건강밥상 되시겠습니다. 이게 다 그 보잘것없는 텃밭에서 그럭저럭 난 건데 맛은 최고입니다. 지리산의 기운으로 몸도 마음도 건강해진 음악가족, 이게 바로 진짜 행복이라는 걸 그들은 알고 있습니다. 음악으로 하여금 행복하고 또 음악을 하면서 많은 행복을 느끼고 지금은 우리가 걸어왔던 그 길이 정말 아름답게 느껴져요. 젊으니까 가능했던 길이었고 젊은 시절에 좀 배가 고팠고 돈이 없으니까 좀 불편했었지만 하고 싶은 음악을 마음껏 하면서 행복했었고 산에서 인생을 배웠고 산에서 진정한 음악을 만났다는 자연인 가족. 오늘도 그곳엔 지리산을 꼭 빼닮은 음악이 흐르고
어떻게 보면 정말 하루 마무리를 정말 아름답게 하시는 것 같아요.